พ่อเศรษฐีได้นี่ เสียงไปเถิงมาก ได้ซ้ำไหน โชคดีสงกรานต์ครับ เอา เจ้าคือบ่กอดได้ คือกอดทำไม กอดทีละคนนี่ไง กอดสิกอดพร้อมกันสองคนมันอยู่หุ่มอยู่เนาะ แม่บ่อาบน้ำ บ่อาบน้ำแต่เมื่อวาน เหนียวว่าหนังเหนียว อยู่ดีมีแฮงช่วงสงกรานต์ครับ มื้อนี้น้องเรียนอยู่โคกโพธิ์ชัยครับ อ๋อ ใช่ ขอนแก่น พอดีอันนั้น กะแลน ซ่า อุ๋งอิ๋งมาไทยกับลูกกับลุง ลูก กะแลน มาดาวรุ่งเฮา บอกแล้วครับ มาให้เลขจังๆ จักบาทเนี่ยนะ บ่ถืก แต่บ่ถืกใหญ่ปานเด้นาง ให้เลขเด็ดๆ ถ่ายรูปกับลุงไหมหน่อย ลุงแพหน่อย นั่น ผู้ปันท่าน น้องอุ๋งอิ๋งนะครับ ที่กำลังเป็นไวรัลในโลกโซเชียล ครับ ไวรัลที่แบบว่า เจ้าก็เป็นโลกในโซเชียลคืออันนี้ เพลงแม่ฮ้างแม่ แม่มันด่าชำรุดแม่ มันด่าชำรุด สงกรานต์เป็นสงกรานต์อันนี้ก็สู้แม่ฮ้างบ่ได้เดียว เพลงทุกเพลง นี่น้องคนรุ่นใหม่ต้องสนับสนุน ฟังเขาต้อง ลุงไหม ต้องสนับสนุน ต้องเชียร์นะครับ ต้องให้กำลังใจคนรุ่นใหม่ ให้เขาก้าวเดิน เฮานี่มันก้าวจนว่าหลุยแล้วต่อไป อันนี้ของแท้ครับ ของแท้ รุ่นใหญ่ ก้าวไปลุ้น อันนี้รุ่นใหญ่ รุ่นใหญ่ ยังขังอยู่เก่าครับ รุ่นใหญ่ ขังบ่เป็นขังแบบไก่เด้ ขังแบบไหน ขังแบบขังไปปล่อยไปก็ได้ เออ กูมาสร้างหัวล้าน มาสร้างเถอะเนาะหัวล้าน มื้อนี้ได้มาส่งสการพ่อ ดีใจ ดีใจ รุ่นใหญ่ครับ เป็นโอกาส เป็นโอกาสก็เป็นโอกาส เป็นวาสนา แล้วก็เผอิญว่าปีนี้มันสบจังหวะว่ามันฮ้อนนะครับ ฮ้อนจัดหม่องใดก็ยาก บางหม่องก็จัดงานยาก ฉะนั้นเอง ช่วงจังหวะนี้พอดีมันว่าง ว่างนำกัน ว่างนำกันก็เลยมา นี่ละ มาส่ง ส่งพ่อหลอดขึ้นสวรรค์ มาส่งพ่อหลอดขึ้นสวรรค์ ถือว่าเป็นบุญ เป็นผู้ที่สร้างสองดาวรุ่ง สองพระเอกดาวรุ่งในช่วงฮอตๆ อันนี้เขาว่าเป็นคุณ ฮะ เป็นคุณ คุณ คนที่มีพระคุณ คุณในการสร้าง ในการสร้างคน ในการสร้างงาน ในการให้โอกาส เขาว่าเป็นคนที่มีคุณ คุณประโยชน์ คุณประโยชน์ให้กับสังคม ให้กับลูกๆ นี่เขาเอิ้นว่า มาโจ เป็นคน โจขึ้นมายืนนำเนี่ย มันจังสิมีคุณภาพ อันนี้ก็มีคุณคือกันเลยเนี่ย โคตรอะไร ตัวหากำลัง เนี่ย ก็ยังบอสโจนั่งสามหลานนี่เห็นปะ นี่ครบวงจรครับ เป็นคนที่มีบุญและมีคุณ แม่น เป็นคนที่มีคุณและประโยชน์สร้างเด็ก เออ ความฝันหลังห้างเด้เนี่ย เขามานั่ง โอ้ย ไปยืนจุโคอยู่ยังบูนี่ก็ได้ เอาเด็กน้อย เด็กน้อย แม่นบ่ เด็กน้อย หมู่จังเด็กน้อยว่าปกติ นี่ เด็กน้อย โอ้ เดี๋ยวมายืนประกบสองพระเอกบ่ธรรมดาเด้ ยืนประกบลูกแพรไหมไทยบ่ธรรมดา แม่นบ่บอสโจ ผมก็ดี สองพระเอกก็ได้มายืนคู่กับบอสโจก็บ่ธรรมดา คู่กับนางอุ๋งอิ๋งเนี่ยบ่ธรรมดา บ่ธรรมดาละ มันคือธรรมะหยังติ เออ ธรรมชาติ ธรรมะหยังต่อ เป็นสนามบาสอีหลี ต่อยอด ต่อยอดต่อไปอีนาง ร้องให้ถืกคีย์เด้อ ร้องให้ถืกคีย์ ว้าย เขา แม่นบ่ จักกี่ล้านวิวแล้ว จักกี่ล้านวิวน่ะ เออ ลืมใส่จังไม่เจอแม่ฮ้าง จักกี่ล้านวิวแม่ฮ้างแม่ เดี๋ยวอันมอเตอร์ไซค์ฮ้างเด้บัดนี้ มอเตอร์ไซค์ฮ้างไหม เป็นเลย ไป เดี๋ยวผมขออนุญาตไปหากำนันจะบัก เออ ไป ไป เอาตามสบาย ตามสบาย ขอบใจหลายๆ ขอบใจ ขอบใจหลายๆ ขอบใจหลายๆ สองพระเอกอะ คือสองพระเอกอยู่คือเก่า ไป ขึ้นไป เมื่อไรบ่เนี่ย ไปเลยทางคุยกับกำนันกับอันนี้ฮะ ถ่ายรูป ใช้กล้องที่ไหน อยู่งาน อ๋อ พี่ มา ใช่ ใช่ ใช่ครับ ไม่ใช่ เดินทางปลอดภัยหน่อย ดูแลสุขภาพ เงินอย่าเอาหลายๆ เงินเอา เอามาซาบานครับ ใช่ เสียบ เสียบ เอาไปเก็บนะ เอาไปเก็บนะ ครับผม ร่ำรวย ร่ำรวยครับ สีจับครับผม โอ้ ขอบคุณครับ รถโจ รถโจ ยิงก็ได้ดัง ไปอาบน้ำเลยบอส ซี่เยอะเลย ซี่เยอะ พี่โจ พี่โจ เอฟซีอยากถ่ายรูปนำ งานก็เรียกไปงานเลยอะ ไปกินจ่อย ตอนนี้ทุกวันทุกมื้อนี่คือปัน ถ่ายรูปนำมันพี่โจ เอฟซีสาวน้อยเพชรบ้านแพง ครับ ที่ว่าเครื่องใช้อยู่ เครื่องปั่นสีฟ้าๆ ของผู้ใด ของเราเองหรือคุณเช่าของมัน ของเสี่ยนนท์ครับ กับหมู่ผมเนี่ย รุ่นอยู่กาฬสินธุ์ อยู่อันชัยภูมิครับ คือตอนเนี้ยอันที่มันมีทั้งเครื่องปั่นทั้ง แม่นครับ เครื่องปั่นเครื่องเสียงไฟของเสี่ยนนท์ ไปแล้วยังนี่ เดินทาง ไปแล้วครับ เดี๋ยวโทรหาเจ้าหน้า ที่ แป๊บ ไอ้อิง ห้องไม้กล้องงาม อย่าไปเทียบกับลูกสามพ่อเฒ่า พ่อโตรุ่นเดียวกันดีกว่า เห็นออกทีวีทุกมื้อ ทุกมื้อ ทุกมื้อ ทุกมื้อเด้อเว้ย เฮ้ย ขำเกินรถซาเล้งไอ้ว่าสงกรานต์มึงเห็นมึงอยู่ไสว่าบ้านมึงนี่ พระเจ้า อีอิงบัวหัวหลอกกักกัก อยู่ไสล่ะ ตัวส่งหมดมาเลยด่วนเลย มันขำเข้ากัน ไปเล่นอยู่บ้าน อยู่ นี่กำลังสิออกจากบ้าน แม่นจ้ะ ที่ว่าลงเฟซมันเนี่ย แม่นจ้ะ มาหล่อ มาหล่อครับ ครับ สวัสดีครับ สวัสดีครับ โอ้ มื้อนี้มีโอกาสได้พ้อบอสโจ นี่ ครับ มียายแหลม สบายดีเนาะอ้ายเนาะ น้องอุ๋งอิ๋ง เพิ่งเห็นตัวจริง กำลังดังมากๆ เลยตอนเนี้ย เอา อยู่นำบอสโดนๆ เด้อหล่าเด้อ ดีมีแฮง เบิ่งแย่งกันไป ขับแมคโครกันบ่ ยังอยู่คือเก่า ขับแมคโคร ครับ ขับแมคโคร ดูแลแมคโคร มื้ออื่นเวลาบอสได้ศรีสะเกษ ครับ ผมต้องอยู่นี่ก่อน เพราะว่ามื้ออื่นมันสิได้ขึ้นร้องซอยเพิ่นแหละ วันที่ 20 ก็ไปขึ้นนำเพิ่นอยู่ เพราะว่าเพิ่นจ้างต่างหากนะ อยู่อุบล เจ้าภาพเพิ่นจ้างต่างหากดอก เนี่ยแหลมกับคำมอดไปขึ้นต่างหาก ได้ออก แล้วก็ขึ้นเพลงนี่ ไปครับ เดินทางแล้วครับ ครับ มื้อนี้เล่นอยู่ไสครับนี่ มื้อนี้เล่นอยู่โคกโพธิ์ชัยครับ โอ้ โคกโพธิ์ชัย ขอนแก่น ครับ เอา ขอบคุณทุกการติดตามการรับชมครับ อยู่ในนี่ล่ะ รถมันจอดอยู่นี่ ฝากพี่ฝากน้องเข้ากลุ่มได้เลยเด้อครับเด้อ นะครับ หนึ่ง น้องกีตาร์นะครับ วันที่ 1 พ.ค. น้องกีตาร์ครับ 320 บาทครับ รับชม 6 มื้อครับ กลุ่มปิดครับ ทั่ว กทม. ครับ